అత్తయ్య ఇంకో పుస్తకానికి నేను బొమ్మలు గీయడం నా అదృష్టం. నిన్న నేటి యూరోపియన్ చిత్రకారులు మిత్ర ఆకలించుకున్న కృష్ణమూర్తి గారు నాకు ఇంత గొప్ప గౌరవం ఇచ్చినందుకు అనేక ధన్యవాదాలు తెలుపుకుంటున్నాను. బాపు. అంకితం కుంటల జనార్దన్ రావు. తల వంచుకు విడిపోయావా నేస్తం శరవంతు ఈ లోకాన్ని వదలి. తల పూసిన వీధి కొనసాగకపోగా పరివేదన బరువు కాగా అటు చూస్తే ఇటు చూస్తే ఎవరు చిరునవ్వు చేయుట ఇవ్వక మురికితనం కలుపుతనం నీ సుకుమారపు హృదయానికి గాయం చేస్తే అటుపోతే ఇటుపోతే అంతా అనాదరణతో అలక్ష్యంతో చూసి ఒక్కరిని చేసి వేధించారని బాధించారని వెక్కి ఏడుస్తూ విడిపోయావా నేస్తం తల వంచుకు విడిపోయావా నేస్తం. దొంగలంచ కొడుకులు అసలే నిసరేయి ధూర్త లోకంలో నిలబడదారక తల ఉంచుకునే విడిపోయావా నేస్తం చిరునవ్వులనే పరిశీలన చేస్తూ. అడుగడుగునా పడచూపే అనేక శత్రువులతో పొంచి చీకట్లో కరవచూచే వంచకాల ఈ లోకంతో పొసగక అంకితానంద శాంత సామ్రాజ్యం దేన్ని వెతుక్కుంటూ వెళ్ళావో నేస్తం. ఎంత అన్యాయం చేశావో నేస్తం. ఎన్ని ఆశల్ని మీద పెట్టుకుని ఎన్ని కలలు నీ చుట్టూ పోగు చేసుకుని అన్నీ తన్ని వేశావా నేస్తం. ఎంత దారుణం చేశావయ్యా నేస్తం. పరంపురంలో మనం ఇంకా నిన్నగాక మొన్న మాట్లాడుకున్నట్టే ఉంది. కాకినాడ నవ్య సాహిత్య పరిషత్తును కరకలలాడించిన మీ నవ్వు కనబడకుండా కరిగిపోయిందా ఇంతతోనే? విశాఖపట్నం వీసుల్లో మనం ఉదయం సంచికలు పట్టుకు తిరగడం జ్ఞాపకం ఉందా? చెన్నపట్నం సముద్ర తీరంలో మనం అన్ని పిచ్చిగూలినా కట్టింది సాహిత్యమే సమస్తము అనుకుని ఆకలి నిద్ర లేక ఎక్కడున్నానో ఎక్కడికి పోతానో తెలియని ఆవేశంతో చుక్కలలో ఆదర్శాలను లెక్కిస్తూ ఎక్కడికో పోతున్న మనల్ని రెక్కబట్టి నిలబెట్టి ఈ లోకం ఎన్నెన్ని దుస్తర దృశ్యాలు చూపించి ఎన్నెన్ని దుస్తర విఘ్నాలు కల్పించి కళలకు పొగలను కాటుకలను కప్పి శపించిందో మనల్ని. తుదకు నిన్ను విషవాగులలోనికి లాగి ఊపిరితిత్తులను కుడివితిత్తులుగా చేసి మా కళ్ళల్లో గంధక జ్వాలలు గుండెల్లో గుగ్గిలకు ధూమం వేసి మా దారిలో ప్రశ్నార్థి సింహాల బ్రహ్మజము దొంకలు కప్పి తలుచుకున్నప్పుడల్లా తనువులో అణువణులో సంవర్త భయంకర హింసాపవనం గ్రహిస్తూ ఎక్కడికి విసిరిందయ్యా నిన్ను, ఎంత మోసగించిందయ్యా నిన్ను. ఎవరు దుఃఖించారులే నేస్తం నువ్వు చనిపోతే? ఏదో నేను 6 స్నేహితులు తప్ప. ఆకాశం పడిపోకుండానే ఉంది. ఆఫీసులకు సెలవు లేదు. సారా దుకాణాల వ్యవహారం సజావుగానే సాగింది. సానుభూతి సభలలో ఎవరు శాస్త్రనేత్రాలు ప్రదర్శించలేదు నీ కోసం. ఎవరి పనుల్లో వాళ్ళు, ఎవరి తొందరలో వాళ్ళు. ఎవరికి కావాలి నేస్తం? ఏమైపోతేనే నువ్వు. ఎవరు నిన్ను స్మరించడం లేదులే. ఎవరికి కావాలి నేస్తం? నువ్వు కాగితం మీద ఒక మాటకు బలైతే, కనపడని ఊహ నిన్ను కబలిస్తే, అందని రెక్క నిన్ను నిమంత్రిస్తే ఎవరికి కావాలి నీ నేస్తం? ఏమైపోతేనే నువ్వు. మా బురద రోజు హాజరు, మా బురఖాన్ని మేము తగిలించుకున్నాం. మా కాళ్ళకు డెక్కలు ములిచాయి, మా నెత్తి కొమ్ములులాగే మమ్మల్ని నువ్వు పోల్చుకోలేవు. లేదు నేస్తం లేదు. నీ ప్రాభవం మమ్మల్ని వదలలేదు. నిరుత్సాహాన్ని జయించడం నీ వల్లనే నేర్చుకుంటున్నాం. ప్రతికూల శక్తుల బలం మాకు తెలుసు, భయం లేదులే. అయినప్పటికీ నీ సాహసం ఒక ఉదాహరణ. నీ జీవితమే ఒరవడి. నిన్న వదలిన పోరాటం నేడు అందుకునక తప్పదు. కావున ఈ నిరాశామయ లోకంలో కథన శంఖం పూరిస్తున్నాను. ఇక్కడ నిలబడి నిన్ను ఇవాళ ఆవాహనం చేస్తున్నాను. అందుకో ఈ చాచిన హస్తం, ఆవేశించున్నాలో. ఇలా చూడు నీ కోసం ఇదే నా మహాప్రస్థానం. మహాప్రస్థానం. మరో ప్రపంచం పిలిచింది. పదండి ముందుకు, పదండి బ్రోసుకు, పోదాం పైకి. కథం తొక్కుతూ పదం పాడుతూ అంతరాలను గర్జిస్తూ పదండి పోదాం. వినపడలేదా మరో ప్రపంచపు జలపాతం? దాడి పొరుగున గుండె నెత్తురులు కర్పణ చేస్తూ పదండి ముందుకు. బాటలు నడిచి పేటలు కరచి కోటలన్నిటిని దాటండి. నదీ నదాలు అడవులు కొండలు ఎడారులా మన గడ్డంకి. పదండి ముందుకు, పదండి తోసుకు, పోదాం పైకి. ఎముకలు తుళ్ళిన వయస్సు మళ్ళిన సోమరులారా చావండి. నెత్తులు నిండే శక్తులు నిండే సైనికులారా రారండి. హరోం హరోం హర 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 హరోం హర అని కదలండి. మరో ప్రపంచం, మహాప్రపంచం ధరిత్రి నిండా నిండింది. పదండి ముందుకు, పదండి తోసుకు, ప్రపంచం మంగులే హోరెత్తండి. భావవేగమున ప్రసరించండి. వార్షికభ్రముల ప్రళయ ఘోషలే కడకల విరుచుకు పదండి ముందుకు. కనపడలేరా మరో ప్రపంచపు కనగనమండే త్రేతాగ్ని? ఎగిరి పడుతున్నవి 80 లక్షల మెరువులు. తిరిగి సముద్రాలు జల ప్రళయ నాట్యం చేస్తున్నవి. సలసల కాగే సమురా కాదిది ఉష్ణరక్త కాసారం. శివ సముద్రము నయాగరావలె ఉరకండి ముందుకు, పదండి తోసుకు. మరో ప్రపంచపు కంసు నగారా విరామ మెరుగక మ్రోగింది. త్రాసుల వలెను రేసుల వలెను ధనంజయునిలా సాగండి. కనపడలేదా మరో ప్రపంచపు అగ్నికిరీటపు తగలగలు, ఎర్రబావుట నిగనిగలు, హోమజ్వాలల పురుగుగలు. నేను సైతం ప్రపంచాగ్నికి సమిధమొక్కటి ఆహుతిచ్చాను. నేను సైతం విశ్వవృష్టికి అశిరోక్కటి ధారపోశాను. నేను సైతం భువన ఘోషకు వెర్రి గొంతుక విచ్చి మోశాను. ఎండకాలం మండినప్పుడు గబ్బినం వలె క్రాగిపోలేదా? వానకాలం ముసలిరాగా నిలువున నీరు కాలేదా? శీతకాలం కోప పెట్టగా కొరడు కట్టి ఆకలేసి కేకలేశానే. నేనొకన్నే నిలిచిపోతే చంద్రగాత్తులు వాన మబ్బులు మంచు సోమలు భూమి మీద భుగ్నమవుతాయి.
నింగి నుండి తొంగి చూచే రంగురంగుల చుక్కలన్నీ రాలి నెత్తురు కప్పుకుంటూ పేరిపోతాయి. పగళ్లన్నీ పగిలిపోయి నిషేధాలు విసిర్మిల్లి మహాప్రలయం జగన్నిండా ప్రగల్భిస్తుంది. నేనొకణ్ణి ధాత్రి నిండా నిండిపోయి నాకు హూరుత శిఖరాలే లోకమంతా జల్లులాడే ఆ ముహూర్తాలాగమిస్తాయి. నేను సైతం ప్రపంచాద్యపు తెల్లరేఖి పల్లవిస్తాను. నేను సైతం విశ్వవీణకు తంత్రినై మూర్ఛనలు పోతాను. నేను సైతం ఘోన ఘోనకు బావుటానై పైకి లేస్తాను. ఒక రాత్రి గగనమంతా నిండి పొగలాగు క్రమి బహుళ పంచమి జోత్సవం రేపెట్టునన్ను. ఆకాశపిటారినంతటా అకట ఈరే రేగింది ఇసుక తుఫాను. గాలిలో కనరాని గడుసు దెయ్యాలు భూదివన్ముల మధ్య ఈదుతున్నాయి. నోరెత్తి హోరెత్తి నుగులు సాగరం కరి కడేవరములా కదలదు కొండ. ఆకాశపిటారిలో కాళ్లు తెగిన ఒంటిలాగుంది జాబిల్లి. విశ్వమంతా నిండి వెలి బూదివోరే బహుళ పంచమి జోత్సవం రేపెట్టునన్ను. గంటలు పట్టణాలలో పల్లెటూళ్లలో పట్టబయలున పర్వతగుహల ఎడారులందు సముద్రమందు అడవుల వెంట గట్టలంతా ప్రపంచమంతా ప్రతిధ్వనిస్తూ గంటలు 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 గణగన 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 గంటలు గణగన గణగన గంటలు గంటలు భయంకరముగా పరిహాసముగా ఉద్రేకముతో ఉల్లాసముతో సక్రోధముగా గాలి గాలిగా అనురాగముతో అర్భాటముతో ఒక మారకట గంటలు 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 సింహంలాగు శివంగిలాగు ఫిరంగిలాగు కురంగిలాగు శంఖంలాగు సత్వంలాగు సుగాలమట్లు విడాలమట్లు పండితులట్లు బాలకులట్లు గుణగుణ గణగన గణగన గుణగుణ గంటలు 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 కర్ణాగారము కళాయతనము కార్యాలయము కారాగృహముల దేవుని గుడిలో బడిలో మడిలో ప్రాణము రోజే ప్రతి స్థలములో నీ హృదయములో నా హృదయంలో గంటలు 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 ఉత్తరమందు దక్షిణమందు ఉదయమందు ప్రదేశమందు వెన్నెలలోను చీకటిలోను మందు టెండలో గడిలో తడిలో ఇప్పుడు అప్పుడు ఎప్పుడు మ్రోగడు గంటలు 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 గణగన గణగన గంటలు గంటలు గణగన గంటలు గంటలు గంటలు. ఈఏ పోవు రాసిన ది బెల్స్ కి అనువాదం కాదు. ఆకాశ దీపం. గదిలో ఎవరూ లేరు. గది నిండా నిశ్శబ్దం. సాయంత్రం 6:30. గదిలో పలు చిముకుల వల్ల చీకట్లు. ఖండ పరుషుగల కపాలగణముల కనుకొనకులలో ఒకటి వలె చూపులేని చూపులతో తేరి చూస్తున్నది గది. గది లోపల ఏవేవో ఆవిరులు. దూరాన నింగి మీద కూర్చిన ఒక చుక్క మినుపు చూపులు మెల్లమెల్లగా విసిరి గదిని తలపోతతో కౌగిలించుకుంటున్నది. ఒక దురదృష్ట జీవి ఉదయం 6:30కు ఆ గదిలోనే ఆరిపోయాడు. అతని దీపం ఆ గదిలో మూలనకి మూలుగుతున్నది. ప్రమిదలో చమురు తాగుతూ పరుదిక్కులు చూస్తున్నది. చీకటి బోనులో సింహములా నిలుచున్నది. కత్తి గంటు మీద నెత్తుటిబొట్టులాగున్నది. ప్రమిదలో నిలిచి పరుదిక్కులు చూస్తున్నది దీపం. అకస్మాత్తుగా ఆ దీపం ఆకాశతారను చూసింది. ఆకాశ కేకలు వేసింది. నీకు నాకు చెవుల చోకని కేకలు. ఆకాశతార ఆదరపు చూపులు చాపింది. అలిసిపోయింది పాపం దీపం. ఆకాశతార ఆహ్వాన గానం చేసింది. దీపం ఆరిపోయింది. తారగా మారిపోయింది. రుక్కులు కుక్క పిల్ల అగ్గిపుల్ల సబ్బు బిళ్ళ హీనంగా చూడుకు దేన్ని కవితామయమేనోయ్ అన్ని. రొట్టె ముక్క అరటి తొక్క బల్ల చెక్క నీవైపే చూస్తూ ఉంటాయి. తమ దొంకు కనుక్కోమంటాయి. తలుపు గుళ్ళెం హారతి పళ్ళెం గురపు కళ్ళెం కాదేది కవిత కనస్తం పౌనము శిల్పమనర్ఘం. ఉండాలోయ్ కవితాదేశం కానీ ఓ రసనిర్దేశం దొరకదటో శోభాలేశం. కళ్ళంటూ ఉంటే చూసి వాక్కుంటే రాసి. ప్రపంచమొక పద్మవ్యూహం కవిత్వమొక తీరని దాహం. అవతారం. ఎన్ని మహిషపు లోహ ఘంటలు జ్వాతున ఖనేరమన్నాయి. నరకలోకపు జాగిలమ్ములు బొలుసు త్రంచుకు ఉరికిపడ్డాయి. ఉదయ సూర్యుని సప్తహయములు మురుగులెత్తే పరుగు పెట్టేయి. కనకదుర్గా చండసింహం జూలు దులిపి ఆవురించింది. ఇంద్రదేవుని మగపుటేనుగు ఢీకరిస్తూ సవాల్ చేసింది. నందికేశుడు లంకెవేస్తూ గంగడోలును కదిపి గెంటేడు. ఆదిశూకర వేదవేద్యుడు కురిస్తూ కోర సాచాడు. పురమి తల్లికి పురిటి నొప్పులు కొత్త సృష్టిని స్ఫురింపించాయి. బాటసారి. కూటి కోసం కూలి కోసం పట్టణంలో బ్రతుకుదామని తల్లి మాటలు చెవిని పెట్టక బయలుదేరిన బాటసారికి 3 రోజులు ఒక్క తీరుగా నడుస్తున్నా దిక్కు తెలియక నడి సముద్రపు నావరీతిగా సంచలిస్తూ దిగులు పడుతూ దీనుడవుతూ తిరుగుతుంటే చంద్రం తీవ్రం జ్వరం కాస్తే భయం వేస్తే ప్రలాపిస్తే మబ్బు పెట్టి గాలి కొట్టి వాన వస్తే వరద వస్తే చిమ్మ చీకటి కమ్ముకొస్తే దారి తప్పిన బాటసారికి ఎంత కష్టం. కళ్ళు వాటిక నిలిపి చూసే పల్లెటూళ్ళలో తల్లి ఏమని పలవరిస్తోందో. చింతనెక్కువలాగు కన్నుల చెరిగిపోసే మంటలెత్తగా గుండు సూదులు గుచ్చినట్లే శిరోవేదన అతిశయించగా రాత్రి నల్లని రాతి కోరిక గుండె మీదనే కూర్చుండగా తల్లి పిలిచే కళ్ళ దృశ్యం కళ్ళ ముందట గంతులేయగా చెవులు సోకని పిలుపులేవో తలుచుకుంటూ కలసకంటూ తల్లడిల్లే బాటసారికి ఎంత కష్టం. అతని బ్రతుకున కదే ఆఖరు. గుడ్డి చీకటిలోన గూగులు భూకరించాయి. వాన వెలిసి మబ్బులో ఒక మెరుపు మెరిసింది. వేగుజామును తెలియజేస్తూ కోడి కూసింది. విడిన మక్కుల నడుమ నుండి వేగులుక్క వెక్కిరించింది. బాటసారి కడేవరంతో శీతవాయువు ఆడుకుంటోంది. పల్లెటూళ్ళలో తల్లికేదో పాడుకలలో పేగు కదిలింది. ఆశాదూతలు.
అబద్ధాలు కరిగించి స్వప్నాలు పగిలించి లగిలించి రక్తాలు రాజ్యాలు కదిపి ఒకడు తూర్పు దిక్కున, పాపాలు వండించి భావాలు మండించి కులిమి నిప్పులు రువ్వి విలయలయనవి ఒకడు దక్షిణ దిక్కు, ప్రాకారములు దాటి ఆకాశములు కాచి లోకాలు భూకాల బాకాలతో నుంచి ఒకడు బీచి, సింధూర భస్మాలు మందారహారాలు సాంద్ర చందన చెట్టు సవరించి ఒకడు పరమటికి, మానవ కోటి సామ్రాజ్య దూతలు కళాయజ్ఞాస్యములు గాలులై తరగలై తావులై తుప్పుళ్ళు కుంకుమలు పొగలై సాగిరి. అయి భూతాన్ని యజ్ఞోపవీతాన్ని వైప్లవ్య గీతాన్ని నేను స్మరిస్తే పద్యం హరిస్తే వాద్యం అనల వేదిక ముందు అస్త్ర నైవేద్యం, లోకాలు భవభూతి శ్లోకాలు పరమేష్టి జూకాలు నా మహోద్రేకాలు, మా ఊహ చాంపేయమాల రసరాజ్య డోల నా ఊళ్ళ కేదారగౌడ, గిరులు సాగరులు కంకేలిక మంజరులు చెరులు నా సోదరులు, నిలత దుర్గం నదట స్వర్గం అనర్గం అనితర సాధ్యం నా మార్గం. శైశవగీతి. పాపం పుణ్యం ప్రపంచ మార్గం, కష్టం సౌఖ్యం శ్లేషార్థాలు ఏమీ ఎరుగని పువ్వులారా ఐరారేడుల పాపల్లారా, మెరుపు మెరిస్తే వాన కురిస్తే ఆకాశమున్న హరివిల్లు విరిస్తే అవి మీకే ఆనందించే కూనల్లారా, అచ్చటి కిచ్చటి కనుకోకుండా గచ్చటెస్సుతో ఎగురుకుపోయే నీళ్ళలు వేస్తూ ఎగురుకుపోయే పిల్లల్లారా, గరిక పచ్చ మైదానాల్లోనూ తామర పువ్వుల కోనేరులలో పంటచేలలో బొమ్మరిళ్లలో తండ్రి సందిక తల్లి కౌదిక దేహధూళితో కటిభారంతో నోడుల వేడులు పాల బుగ్గలు ఎక్కడ చూస్తే అక్కడ మీరై విశ్వరూపమును విహరిస్తుండే పరమాత్మలు చిరుతల్లారా, మీరే సమస్త విశ్వం మీరే లోకపు భాగ్య విధాతలు, మీ హాసములు మెరుగులు తీరును వచ్చేనాళ్ల ప్రభాతములు, ఋతువుల రాణి వసంతకాలం మంత్రకవాటం తెలుసుకుని కంచుడు శుభంలా అగ్నిశ్వాసం కచ్చే గ్రీష్మం కదలాది, ఏళ్లు బయళ్ళు ఊళ్ళు బీళ్లు ఏకం చేసే వర్షాకాలం, స్వచ్ఛతోముదుల శరణ్ నిశీసులు హిమానీ నిబిడ హేమంతములు చలి ఉడికించే శైశిరకాలం, వస్తూ పోతూ దాగుడు మూతల క్రీడలాడుతూ మీ నిమిత్తమే ఇవాళలాగే ఎప్పుడు కూడా ఇనబింబం పయనించు నింగిపై, ఎప్పుడు కూడా ఇవాళలాగే గాలులు వీచును పువ్వులు పూచును, నాకు కనంబరు నానా తారకలనేక వర్ణాలనంత రోజులు దిక్కు దిక్కులా దివ్య గీతములు మీరు వీటికి వారసులే మీలో కూడా మిలమిలలాడును. నా గత శైశవ రాగనాళికల ప్రసిద్ధములకై పోయిన బాల్యుడు తిరిగిన పదముల చిహ్నల కోసం ఒంటరిగా కూర్చుండి ఊరుకులు కదలేగానికి కబలుమునిస్తూ ప్రమాద వేళలు కమాగ్గిపారగ శరయేళ్లను లేళ్లను లాలిస్తూ పాతాళానికి పల్టీ కొట్టి వైతరణీ నది లోతులు చూస్తూ శాంతములేకే కాంతముగా దిగ్భ్రాంతిలో మునిగి గుటకలు వేస్తూ మెటిక విరుస్తూ ఇట కూర్చుండి నన్ను చూస్తుంటే నవ్వొస్తుందా, గుడికల్లారా ఇది నా జీతం వింటారా. అవతలిగట్టు. ఇవేమిటి వింత భయాలు ఇంట్లో చీకటి, ఇవేమిటి అపస్వరాలు తెగింది తీగ, అవేమిటా రంగుల నీడలు చావు బ్రతుకు, ఎక్కడికి పోతావు ఈ రాత్రి అవతలిగట్టు. సాహసి. ఎగిరించకు లోహ విహంగాలను కదిలించకు సుప్త భుజంగాలను ఉండని మస్తిష్క కులాయంలో మనోవల్మేకంలో, అంతరాల భయంకర ప్రాంతరాలనా మీ విహారం, ముళ్ళగారినా మీ సంచారం, పలికించకు మౌన మృదంగాలను కెరలించకు శాంత తరంగాలను, హృదయంలో దీపం పెట్టకు మంత్రనగరి సరిహద్దులు ముట్టకు. కళారవి. పోనీ పోనీ పోతే పోనీ సతులు సుతులు హితులు పోనీ పోతే పోనీ, రాణి వస్తే రాణి, కష్టాలు నష్టాలు కోపాలు తాపాలు శాపాలు రాణి వస్తే రాణి, తిట్లు రాట్లు పాటలు రాణి కానీ గమనం ధ్యానం హాసం లాసం కానీ కళారవి కవి. భిక్షువశ్యేసి. దారి పక్క చెట్టు కింద ఆరిన కుంపటి విధాన కూర్చున్నది ముసురుకొకటి మూలుగు ముసురుతున్న ఈగలతో వెళ్ళలేక, ముగ్గు బుట్ట వంటి తల, ముడతలు తేలిన దేహం, శాంతి లేని గాజు కళ్ళు, తనకన్నా శవం నయం, పడిపోయిన జబ్బు చేసి అడుక్కునే శక్తి లేదు, రానున్నది చలికాలం, దిక్కులేని బింగాలు, ఏళ్లు ముదిరి కీళ్లు కదలు బతుకంటే కోర్చి సడవి, పక్కనున్న బండరాతి పగిలిగానే పడి ఉన్నది. ఆ అవ్వే మరణిస్తే ఆ పాపం ఎవ్వరిదని వెర్రిగాలి ప్రశ్నిస్తూ వెళ్లిపోయింది. ఎముక ముక్క కొరుక్కుంటూ ఏమీ అనలేదు కుక్క, ఒక ఈగను పడవేసుకు తొందరగా తొలగి తొండ, క్రమ్మె చిమ్మ చీకట్లు దుమ్ము రిలిగినంతలోన ఇది నా పాపం కాదని ఎగిరి వచ్చి ఎంగిలాదు. ఒక క్షణంలో మనస్సులో ఏదో స్మృతి తగిన్మని మని విఘ్రుని ఏదో మతి వికాల్సి, క్షణంలో అదే పరుగు మరేలకు, ఆకులలో చీకటిలో ఇరుల ఇరుకులలో చినుకులలో ఎడనో మరపుల మరకలలో కనబడక, ఒక క్షణంలో పూర్వపు స్వప్నముఖం నవ్వులతో రంగుల పువ్వులతో కలకలమని కలలు కురిసి హర్షంతో ఆశావర్షంతో కనుల వెనుక తెరమందర కనిపించి, మరుక్షణం విడివడి మరేరకు, ఒక క్షణంలో సకల జగం సరపస గమనంతో హిమ్మట నిశ్శబ్దం. ఆ క్షణమందే గుండెల కొండలలో మ్రోగును మారుమ్రోగును హుటాహుటి పరిగెత్తే యుగాల రథనాభం. పరాజితులు. అలసిన కన్నులు కాంచేదేమిటి, తొనపిన స్వప్నం తొలగిన స్వర్గం, చెదరిన గుండెల నదిలేదేమిటి, అవతల యువతల అరులై ఇరులే, విసిగిన ప్రాణుల పిలిచే దుర్గతి దుర్మతి దుర్మతి.
ఓర్చుతావా, సహిస్తావా బుద్ధిమంతులు నీకు చేసిన దురన్యాయాన్ని? అట్లు చూడకు, అట్లు పాడకు, మమ్ము వేళాకోళ మారకు వెర్రివాడ కుర్రవాడ వేడుకుంటాము. స్వింబర్ను కవికి విషంకచ్చే భుజంగాలో కదంతృచ్చే తురంగాలో మదంపట్టిన మాతంగాలో కవి నీ పాఠం. వలయ విచర విహంగాలో విలయ సాగర తరంగాలో యుద్ధ గుంజన్ మృదంగాలో కవి నీ పాఠం. శల్యీ కవనకు హల్లీసకం ఫ్రెంచి గీకుల మంచి రీకులు మోహిని గంధర్వగానం కవి నీ పాఠం. ఎర్ర కాంతుల ఇన్నుదయం రెక్క విప్పిన రెవల్యూషన్ కడలి వలపు వలపు కడలి కవి నీ పాఠం. కవి నీ కళ మంగళ కళా కాహళ హళాహరిలో కలసిపోతిని కరగిపోతిని కానరాకే కదలిపోతిని. అద్వైతం. ఆనందం అర్ణవమైతే, అనురాగం అంబరమైతే అనురాగపు తంచులు చూస్తాం, ఆనందపు లోతులు తీస్తాం. నీ కంకణ నిక్వాణంలో, నా జీవన నిర్వాణంలో, నీ మదిలో డోలలు తూగి నా పిదిలో జ్వాలలు రేగి, నీ తలపున రేకులు కూస్తే, నా వలపున బాకులు చూస్తే మరణానికి ప్రాణం పోస్తాం, స్వర్గానికి నిచ్చెన వేస్తాం. హసనానికి రాణివి నీవై, వ్యసనానికి బానిసనినై, విషమించిన మదీయ ఖేదం కుసుమించిన తొదీయ మోదం విషవాయువులై ప్రసరిస్తే, విరితేనీయులై ప్రవహిస్తే ప్రపంచమును పరిహాసిస్తాం, భవిష్యమును పరిపాలిస్తాం. వాసంత సమీరం నీవై, హేమంత తుషారం నేనై, నీ ఎగిరిన జీవ విహంగం, నా పగిలిన మరణ మృదంగం, చిగురించిన తోటలలోనూ చిగురించిన చోటులలోనూ వలయములై చరించినప్పుడే విలయములై జ్వరించినప్పుడే కాలానికి కళ్ళెం వేస్తాం, ప్రేమానికి గుళ్ళెం తీస్తాం. నీ మోవికి కావ్యం నేను, నా సావికి దేవికి నీవై, నీ కంకణ కోణంలో, నా జీవన నిర్వాణంలో ఆనందం అర్ణవమైతే, అనురాగం అంబరమైతే ప్రపంచమును పరిహాసిస్తాం, భవిష్యమును పరిపాలిస్తాం. జేసీ స్వింబర్న్ తన రచనలలో ముఖ్యంగా ద మ్యాచ్ అనే గీతంలో చూపిన మార్గానికి కృతజ్ఞతలు. వాడు అందరం కలిసి చేసిన ఈ అందమైన వస్తు సముదాయం అంతా ఎక్కడో ఒక్కడే వచ్చి ఎత్తుకుపోతూ ఉంటే చూసి అన్యాయం అన్యాయం అని మేమంటే అనుభవించాలి నీ కర్మం అంటారు. పొద్దు పిడిచేదాకా ఎత్తుల్లాగా పనిచేసే మమ్మల్ని ముద్దుల్ని మరటుల్ని చేసి ముద్దకి కూడా దూరం చేశాడు. ఘోరం ఇది దారుణం ఇదంటే ఆచారం అరుగుదల రాదంటారు. భరించడం కష్టమైపోయి పనిముట్టు మేము కిందల పడవేసి చెయ్యలేము, చస్తున్నాం మేము, జీవనానికి ఆసరా చూపించమంటే నోరు మూసి జోరు తీసుకొట్టి దౌర్జన్యానికి దౌర్జన్యం మందంటారు. అభ్యుదయం. ఏవేవో ఘోషలు వినబడుతున్నాయి, గుండెలు విడిపోతున్నాయి. ఎవరెవరో తల విరబోసుకున్న ఘనంగా నర్తిస్తున్నారు, భయోద్విగ్నంగా వర్తిస్తున్నారు. అవిగవిగో ఇంకిన తెగిపోయిన మరణించిన తొన్నెత్తురు విపంచికలు యువయోధుడు. ఈనాడే జగమంతా బలిమి తద్ది, నరజాతికి పరివర్తన, నవజీవన సుఖ సమయం, అభ్యుదయం. వ్యత్యాసం. అదృష్టవంతులు మీరు, వెలుగుని ప్రేమిస్తారు, ఇరులను ద్వేషిస్తారు. మంచికి చెడ్డకి నడుమ కంచుకోడలున్నాయి మీకు. మంచి గదిలోనే సంచరిస్తాయి మీ ఊహలు. ఇదివరకే ఏర్పడింది ఆ గది, అందుకే వడ్డించిన విస్తరి మీ జీవితం. నిశ్చల నిశ్చితాలు మీవి. మంచిని గురించి, మర్యాద మద్దితం గురించి, నరక నాణ్యం విలువల విషయం నిశ్చల నిశ్చితాలు మీవి. మీ కన్నుల చూపులు సరళ రేఖ. రేఖ చెబితే గొల్లు మునిపోతారు. రేఖ కావతలి వాళ్ళంతా నేరగాళ్ళు. రేఖను రక్షించడానికే న్యాయస్థానాలు, రక్షక భట వర్గాలు, చెరసాలలు, ఉరికొయ్యలు. రేఖను కాపాడక అభాగ్యులం మేము. సరిహద్దులు దొరకని సంఖ్యలలో మా సంచారం. అన్ని సమస్యలే, సందేహాలే మాకు. వెలుగులోని చీకట్లే, ఇరువులోని మినుగులే చూస్తాం. 100 దోషాలలోనే ఒక శుభం, 100 పుణ్యాలలోనే ఒక ఘోరం. వ్యత్యాసాలు వ్యాఘాతాలే అడుగడుగునా మాకు. మా వంట మేమే వండుకోవాలి. ఒక్కొక్క కుమారు విస్తరే దొరకదు. జీవితపు సన్నని సందులకి ఆకర్షణ మాకు. మా దృష్టికి వస్తుల మార్గం ఆద్యంతరహితం. సంఖ్యా జీవనం, సందేహ భావనం, ప్రశ్నలే జవాబులు సంతృప్తి పడతాయి. మాకు గోడలు లేవు, గోడలను పగులగొట్టడమే మా పని. అలజడి మా జీవితం, ఆందోళన మా ఊపిరి, తిరుగుబాటు మా వేరాంతం. ముళ్ళు రాళ్లు అవాంతరాలెన్ని ఉన్నా ముందు దారి మాది. ఉన్న చోటు చాలు మీకు. ఇంకా వెనక్కి పోతా ఉంటారు కూడా మీలో కొందరు. ముందుకు పోతాం మేము, ప్రపంచం మా వెంట వస్తుంది. తృప్తిగా చచ్చిపోతారు మీరు, ప్రపంచం మిమ్మల్ని మర్చిపోతుంది. అభిప్రాయాల కోసం బాధలు లక్ష్య పెట్టిన వాళ్ళు మాలోకి వస్తారు. అభిప్రాయాలు మార్చుకుని సుఖాలు కామించేవాళ్ళు మీలోకి పోతారు. ఇచ్చావా మాయంటావా, అంతా మిచ్చంటావా? నా ముద్దుల వేదాంతి ఏమంటావు? మాయంటావు, లోకం మిచ్చంటావు. కనబడినది కనబడదని, వినబడినది వినబడదని, జగతి మరుపు స్వప్నం నిశ్శబ్దం, ఇది మాయంటావు, అంతా మిచ్చంటావు. జమీందారు రోజుగారు మాయంటావు, బాబు ఏమంటావు? మహారాజు మనీపర్సు మాయంటావు, స్వామి ఏమంటావు? మరఫిరంగి విషవాయువు మాయంటావు, ఏమంటావు? వారికాపు నుటికి చెమట, కూలివాని గుండె చెరువు, బిచ్చగాని కడుపు కరువు మాయంటావు. తుఫానులు, భూకంపం, తిరుగుబాట్లు, సంగ్రామం మాయంటావు, ఏమంటావు? జగతి మరపు స్వప్నం నిశ్శబ్దం, ఇది మాయంటావు, అంతా మిచ్చంటావు. ప్రతిజ్ఞ.
పొలాలనన్నీ హలాల దున్ని ఇలాటలంలో హేమం పిండగ జగానికంతా సౌఖ్యం నిండగ విరామమిరుగుక పరిశ్రమించే బలం ధరిత్రికి బడి కావించే కర్షక వీరుల కాయం నిండా కాలువ కట్టే కర్మజలానికి కర్మజలానికి ధర్మజలానికి కర్మజలానికి ఖరీదు లేదోయ్. నరాల దిగువు కరాల సత్వ వరాల వర్షం కురిపించాలని ప్రపంచ భాగ్యం వర్ధిల్లాలని గనిలో వనిలో కార్ఖానాలో పరిప్లవిస్తూ ధనిక స్వామికి దాస్యం చేసే యంత్రభూతముల కోరలతోనే కార్మిక ధీరుల కన్నుల నిండా కనకన మండే గలగల తనకే విలాపాత్మలకు విషారాశులకు ఖరీదు కట్టే శరాబు లేడోయ్. నిరపరాధులై దురదృష్టంచే చెరసాలలో చిక్కేవాళ్లు, లోహరాక్షసుల పదఘట్టనచే కొన ప్రాణంతో కనలేవాళ్లు, కష్టం సారక కడుపు మంటచే తెగించి సమ్మెలు కట్టేవాళ్లు, శ్రమ నిష్ఫలమై జని నిష్ఠులమై నూతిని గోతిని వెతికేవాళ్లు, అనేకులింకా అభాగ్యులంతా అనాథులంతా శాంతులంతా దీర్ఘశ్రుతిలో తీవ్ర ధ్వనితో విప్లవ శంఖం వినిపిస్తారోయ్. కావున లోకపు అన్యాయాలు, కాల్చే ఆకలి, కూల్చే వేదన, దారిద్ర్యాలు, దౌర్జన్యాలు బహిష్కరించే పాటలు రాస్తూ నాలో కదలే నవ్య కవిత్వం కార్మిక లోకపు కళ్యాణానికి శ్రామిక లోకపు సౌభాగ్యానికి సమర్పణంగా సమర్చనంగా త్రిలోకాలలో త్రికాలాలలో శ్రమైక జీవన సౌందర్యానికి సమానమైనది లేనే లేదని కష్టజీవులకు కర్మవీరులకు నిత్యమంగళం నిర్దేశిస్తూ స్వస్తివాక్యములు సంధానిస్తూ స్వర్ణవాక్యములు సముదావిస్తూ యథార్థ జీవిత యథార్థ దృశ్యం పునాదిగా ఇక జనించబోయే భావివేదముల జీవనాదములు జగత్తుకంతా సౌలిస్తానోయ్. కమ్మరి పులిమి, కుమ్మరి చక్రం, జాలరి పద్గం, సాలెల నగ్గం, శరీర కష్టం స్ఫురింపజేసే గొడ్డలి రంపం కొడవలి నాగరి సహస్ర వృత్తుల సమస్త చిహ్నలు నా విరిపించే నవీన గీతికి నా విరచించే నవీన రీతికి భావం భాగ్యం ప్రాణం ప్రణవం. చేరుపాట. అవును నిజం అవును నిజం అవును నిజం నీవన్నది నిజం నిజం. లేదు సుఖం జగత్తులో బ్రతుకు వృధా చదువు వృధా కవిత వృధా. మనమంతా బానిసలం గానుగులం పీనుగులం వెనుక దగా ముందు దగా కుడి ఎడమల దగా. మనది ఒక బ్రతికేనా కుక్కలవలె నక్కలవలె, మనది ఒక బ్రతికేనా సందులలో పందులవలె. నిజం సుమి నీవన్నది నిజం సుమి, బ్రతుకు ఛాయ చదువు మాయ కవిత కరక్కాయ సుమి. లేదు సుఖం లేదు రసం చేదు విషం జీవఫలం చేదు విషం. అవును నిజం అవును సుమా అవును నిజం నీవన్నది నిజం. కవిత ఓ కవిత నా యువకాశల నవపేశల సుమగీతావరణంలో నేను సుముహూర్తంలో అతి సుందర సుస్యందన మందున దూరంగా వినువీధుల్లో విహరించే అందానివిగా భావించిన రోజులలో నీకై బ్రతికే ఒక తపమై వెదుకాడే నిషాదందున ఎటు నేసించిన చెరులాలంకారపు మతుమాయల నటనలలో నీ రూపం కనరానందున నా గుహలో కుటిలో చీకటిలో ఒక్కడినై సుక్కిన రోజులు లేవా? నీ ప్రాబల్యంలో చిరదీక్ష శిక్ష తపస్సమీక్షణలో నిశ్చల సమాధిలో సర్గద్వారకు తోరణమై రేడిన నా మస్తిష్కంలో ఏ ఘోషలు భాషలు దృశ్యాలు తోచాయో, నేనే చిత్ర విచిత్ర శ్యమంత రోచర్నివహం చూశాను. నా గీతం ఏ శక్తులలో ప్రాణస్పందన పొందిందో, నీకై నేనేరిన ధ్వనులో ఏ మూడల వెతికిన ప్రోగుల రణ నినాదాలు, నదిరే ఆకాశ మహార్తించిన మేఘాల ఆవర్షించిన త్రికండ సింఛా ప్రభంజనం గదగలాడించిన దిశంబ్రత కరకాల్లో మ్రోగిన శంఖారావం శంఖాస్థానం, ఆ రాత్రే కారదవులలో లయాతీతమై విరిపించిన నానా జంతుధ్వనులో నక్షత్రాంతర్ నివిడ నిఖిల గానం భూకంపాలు ప్రభుత్వ పతనాలు విప్లవం యుద్ధం అన్నీ నీ చైతన్యం నీ విశ్వరూప సాక్షాత్కారం. మరి నిన్ను స్మరిస్తే నాకు అనిపించే దృశ్యాలా వినిపించే భాష్యాలా? అగ్ని సరస్సున వికసించిన వజ్రం ఎగిరే లోహస్యేనం ఫిరంగిలో జ్వరం ధరించే మృదంగనాదం. ఇంకా నేనేం విన్నానా? నడిరే నిద్రలో అప్పుడే ప్రసరించిన శిశువు నడివి నిలుపుని విచిర స్వప్నాలను కాంచే జవరాలి మనఃప్రపంచపు తావర్తాలు, శిశువు చిత్ర నిద్రలో ప్రాచీన స్మృతులు చే చప్పుడు, వైద్యశాలలో శస్త్రకారుని మహేంద్రజాలంలో సావు బ్రతుకుల సంఖ్యాకాలంలో కన్నులు మూసిన రోగాత్తుని రక్తనాళ సంస్పందన, కాలువ నీళ్లలో దారిపడి కదలగనైన ఆశాలని త్రాగుబోతు వ్యక్తావ్యక్తారాపన ప్రేలాపన, కరుపు దహించుకుపోయే పరుపు కచ్చి రాక్షసరతిలో అర్ధ నిమీలిత నేత్రాల భయంకర బాధల పాటల పల్లవి, ఉరితీయబడ్డ శిరస్సు చెప్పిన రహస్యం, ఉన్మాది మనస్సునీ వారిలో భూకం చేత శేఖం బాట, సమ్మెకట్టిన కూలీల భార్యల బిడ్డల ఆకటి చీకటి చిచ్చుల హాహాకారం ఆత్తారావం, 1,00,000 నక్షత్రాల మాటలు 1 కోటి జలపాతాల పాటలు 100 కోటి సముద్ర తరంగాల మాటలు విన్నానమ్మా విన్నాను. నా విన్నవి కన్నవి విన్నవించగా మాటలకై వెదుకాడకపోతే అవి పుంఖానుపుంఖంగా శ్మశానాల వంటి నిఘంతువులు దాటి వ్యాకరణాల సంఖ్యలు విడికి ఛందస్సుల సత్వ పరిశ్రంగం వదలి వడివడిగా విలువడినై పరుగిడినైనా ఆయన నడుగిడినై ఆ చెలరేగిన కలగాపురగపు విలయావర్తపు బలవచ్చరవత్ పరివర్తనలో నేనే ఏ వీధులలో శంకరణం చేశానో, నా సృష్టించిన గానంలో ప్రఖ్యాళిత నామక పాప పరంపరల ఆనంద వశంబుద సుదేవి చేస్తే నీపై మేలుకొనిన సకలేంద్రియములతో ఏది రచిస్తున్నానో చూస్తున్నానో ఊపిరి తీస్తున్నానో నిర్వికల్ప సమాధిలో నా ప్రాణం నిర్వాణం పొందిందో అది నన్ను మంత్రించిన సముద్రం కావించిన ఆ గాంధర్వానికి
తారానివహ ప్రేమ సమాగమంలో జన్మించిన సంగీతానికి నా నాదుల తీగలపై సాగిన నాదబ్రహ్మకు పరిచుంబనలో ప్రాణావసాన వేళాజనితం నానాగానానూన స్వానావళితం ఎదుకును ప్రచండ ధీరుండ గరు పరిరంభంలో పట్టిన గానం సుఖ దుఃఖాదిత ద్వంద్వాతీతం అమోఘ మగాధమచించమమేయం ఏకాంతం ఏకైకం క్షణికమై శాశ్వతమైన దివ్యానుభవం బ్రహ్మానుభవం కలిగించిన నన్ను కలిగించిన కవనకుని గమని కవిత ఓ కవిత. నా జనని గర్భంలో ఆకారం లేకుండా నిద్రిస్తున్న నా అహంకారానికి ఆకలి గుర్తించిన నాడు నా బహిరంతరింద్రియాలలో ప్రాణం ప్రసరించగా నేను ఈ భూలోకంలో పడి సుఖదుఖాలేవో వస్తుంటే తరదానికి ప్రపంచ పరిణామంలో ప్రయాణికుడినై పరివ్రాజకుడినై విఫలంగా వర్తించే వేళ అభయహస్తముద్రతో నన్ను దర్శిన నన్ను పునీతుని కావించిన కవిత లలిత లలిత కరుణామహిత అనుపమిత అపరిమిత కవిత ఓ కవిత. నేడు నా ఊహంకుల సాహసికాంశం కత్తిన నా నిట్టూర్పులు వినిపిస్తాయా? నేనేదో విరచిస్తానని నా రచనలలో లోకం ప్రతిఫలించి నా తపస్సు ఫలించి నా గీతం గుండెలలో కూర్మిల్లగా నా జాతిజనులు పాడుకునే మంత్రంగా మృగించాలని నా ఆకాశాలను లోకానికి చేరువగా నా ఆదర్శాలను సోదరులంతా పంచుకునే వెలుగుల రవ్వల గడిగా అందీయందకతోవే నీ చేలాంచలముల విసరుల కొసగాళ్లతో నిర్మించిన నా నుడి నీ గుడిగా నా గీతం నైవేద్యంగా ఉద్యంగా అర్పిస్తాను. నా విసరిన రస విశ్రమల కుసుమ పరాగం ఓహో ఓ రసధుని మణిఖని జనని ఓ కవిత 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 ఓ కవిత. నవ కవిత. సింధూరం దత్త చందనం బంధూకం సంఖ్యారాగం పులిసంపిన లేడి నెత్తురు ఎగరేసిన ఎర్రని జెండా రుద్రాలిక నయన జ్వాలిక కలకత్తా కాలిక నాలిక కావాలో నవ కవనానికి. ఘాటెక్కిన గంధక తూము పోటెత్తిన సప్త సముద్రాలు రగులుకునే రాక్షసి బొగ్గు బుగులుకునే బుక్కాగుండ వికసించిన విద్యుత్తేజం చెలరేగిన జనసమ్మర్దం కావాలో నవకవనానికి. రాంబంధుల రెక్కల సత్తుడు పొగగొట్టకు భూంకారుధ్వని అరణ్యమున హరీంద్ర గర్జన వయోధర ప్రచండ ఘోషణ ఖడ్గలుగో దగ్గర విరామం గుంజానిల సత్యధ్వానం కావాలో నవకవనానికి. కదలేది కదిలించేది మారేది మార్పించేది పాడేది పాడించేది పెనునిద్దరు వదిలించేది మునుముందుకు సాగించేది పరిపూర్ణ బ్రతికిచ్చేది కావాలో నవకవనానికి. దేశ చరిత్రలు. ఏ దేశ చరిత్ర చూచినా ఏమున్నది గర్వకారణం? నరజాతి చరిత్ర సమస్తం పరపీడన పరాయణత్వం, నరజాతి చరిత్ర సమస్తం పరస్పర ఆహరణోద్యోగం, నరజాతి చరిత్ర సమస్తం రణరక్త ప్రవాహ సిద్ధం, బీభత్సరస ప్రధానం పిశాచగణ సమవాకారం, నరజాతి చరిత్ర సమస్తం దరిద్రులను కాల్చుకు తినడం. బలవంతులు దుర్బల జాతిని బానిసలను కావించారు, నరహంతలు ధరాధిపతులై చరిత్రమున ప్రసిద్ధికెక్కి. రణరంగం కాని చోటు భూస్థలమంతా వెదకిన దొరకదు, గతమంతా తడిస రక్తమన కాకుంటే కన్నీళ్లతో. చల్లారిన సంసారాలు మరణించిన జన సందోహం అసహాయుల హాహాకారం చరిత్రలో మూలుగుతున్నది. వైషమ్యం స్వార్థపరత్వం కౌటిల్యం ఈర్ష్యలు స్పర్ధలు మాయలతో మారుపేర్లతో చరిత్రగతి నిరూపించినది. జంషిద్ ఖాన్ తామర్లేను నాదిషా ఖైనీ ఘోరీ సికందరో ఎవడైతేనే ఒక్కొక్కడు మహాహంతకుడు. వైకింగులు శ్వేతహూనులు సిథియన్లు పారసీకులు పిండారులు సగ్గులు కట్టిరి కాలానికి కత్తుల వంతెన. అజ్ఞానపు దంధయుగంలో ఆఖరిలో ఆవేశంలో తెలియని ఏ తీవ్ర శక్తులు నడిపిస్తే నడిచి మనుష్యులు అంతా తమ ప్రయోజకత్వం తామే భూమికి అజ్ఞాతులమని స్థాపించిన సామ్రాజ్యాలు నిర్మించిన కృత్రిమ చట్టాలు ఇతరేతర శక్తులు లేస్తే పడిపోయిన పేకమేడలై పరస్పరం సంఘర్షించిన శక్తులలో చరిత్ర పుట్టింది. చిరకాలం జరిగిన మోసం బలవంతుల దౌర్జన్యాలు ధనవంతుల పన్నాగాలు ఇకపై చెల్లవు. ఒక వ్యక్తిని మరొక వ్యక్తి ఒక జాతిని వేరొక జాతి పీడించే సాంఘిక ధర్మం ఇకపై సాగదు. చీనాలో రిక్షావాలా చెక్ దేశపు గని పని మనిషి ఐర్లాండున ఓడ కలాసి అనగారిన ఆర్తులందరూ హాటెంటా జూడు నీగ్రో ఖండాంతర నానాజాతులు చారిత్రక యథార్థకత్వం సాటిస్తారొక గొంతుకతో. ఏ యుద్ధం ఎందుకు జరిగను ఏ రాజ్యం ఎన్నాళ్లుందో తారీఖులు దస్తావేజులు ఇదిగా ఓయ్ చరిత్రకర్థం. ఈ రాణి ప్రేమ పురాణం ఆ ముట్టడికైన ఖర్చులు మతలబులు కైఫీయతులు ఇదిగా ఓయ్ చరిత్ర సారం. ఇతిహాసపు చీకటి కోణం అట్టడుగున పడి కాంతించని కథలన్నీ కావాలి ఇప్పుడు దాచేస్తే దాగని సత్యం. నైలు నదీ నాగరికతలో సామాన్యుని జీవనమెట్టిది. తాజ్మహల్ నిర్మాణానికి రాళ్లెత్తిన కూలీలెవ్వరు. సామ్రాజ్యపు దండయాత్రలో సామాన్యుల సాహసమెట్టిది. బ్రతువెక్కిన పల్లకి కాదు అది మోసిన గోళీలెవ్వరు. తక్షశిల పాటలిపుత్రం మత్స్యధర సముద్ర తీరం హారప్ప మొహంజదారో క్రోమేన్యాన్ గుహాముఖాల్లో చారిత్రక విభాత సంఖ్యల మానవ కథ వికాసమెట్టిది. ఏ దేశం ఏ కాలంలో సాధించినదే పరమార్థం. ఏ శిల్పం ఏ సాహిత్యం ఏ శాస్త్రం ఏ గాంధర్వం ఏ వెలుగులకి ప్రస్థానం ఏ స్వప్నం ఏ దిగ్విజయం. జ్వాలతోరణం స్వర్గనరకముల ఛాయాదేహడి తెలినలి తలుపులు తెరచి మూసికొని సర్గ విలయ హేమంత వసంత ధ్వాంత కాంతి విక్రాంతి వేళలో సావు పుట్టుకల తొలి మేరలలో ఆవులించిన చితాగ్నికుండం అనాథ జీవుల సమాధులన్నీ అఘోరించి ఘోషించాయి. ఇవేమి లోకం హిరణ్యనిత్తుని పదాఘాతమున ప్రతిధ్వనించగా కురుక్షేత్రమున దుగ్ధ రుకోదరు గదాఘాతమున గజగదలాడగా జాతి జాతి నిర్ఘాత పాత సంఘాత హేతువై కాలకేతువై అది సంవత్సరపు తుఫాను మేఘం తొలి గర్జించిన సూర్య విరామం ప్రదీప్తశీల ప్రవాళమాల ప్రపంచవేళ ప్రసారములలో మిహిర వాజితటి మఖవ ధనుద్యుతి పుడమికి నేడే పుట్టినరోజట.
మానవుడా. రాశి చక్రగతులలో, రాత్రిందివార పరిణామాలలో, బ్రహ్మాండ గోళాల పరిభ్రమణాలలో కల్పాంతాలకు పూర్వం కదలికి పొందిన పరమాణువు సంకల్పంలో ప్రభావం పొందినవాడా మానవుడా. మానవుడా, సౌందర్యం ఆరాధించేవాడా, కవితలు, శిల్పంలో, పురుగులు, పుష్పంలో, మెరుపులో, మేఘంలో సౌందర్యం ఆరాధించేవాడా, జీవించేవాడా, సుఖించేవాడా, దుఃఖించేవాడా, విఫలుడా, వీరుడా, ప్రేమించేవాడా, వియోగి, యోగి, భోగి, త్యాగి, ఆలోచనలు పోయేవాడా, అనునిత్యం అన్వేషించేవాడా, చెట్టు, చెరువు, గట్టు, పుట్ట, ఆకాశంలో, సముద్రంలో అన్వేషించేవాడా, అశాంతుడా, పరాజయం ఎరుగనివాడా, ఊర్ధ్వ దృష్టి, మహామహుడా, మహాప్రయాణికుడా, మానవుడా. మానవుడా, కాట్లాడుకునేవాడా, ఓర్వలేనివాడా, సంకుచిత స్వభావుడా. అయ్యో మానవుడా. ఓహో మానవుడా, ధర్మస్థాపనకు యుద్ధం చేసేవాడా, అన్యాయం భరించలేనివాడా, ఆదర్శజీవి, మహాత్మా. మానవుడా, ఆసియా, అమెరికా, యూరప్, ఆఫ్రికా, ఆస్ట్రేలియాలలో, సముద్ర ద్వీపాలలో, ధ్రువ ప్రాంతాలలో, పట్టణాలలో, పల్లెలలో ధనివో దరిద్రుడో, వృద్ధుడవో యువకుడో, తెల్లని నల్లని ఎర్రని పచ్చని రంగో, బలవంతుడు బలహీనుడు, బ్రతికేవాడా పాడేవాడా, మానవుడా. మానవుడా, అవిభక్త కుటుంబి, ఏకరక్త బంధు, మానవుడా. మానవుడా, అనేక భాషలు మాట్లాడేవాడా, అనేక స్థలాలలో తిరిగేవాడా, అనేక కాంతులు వెదజల్లేవాడా, సహృదయ సదయ సన్మార్గగామి, సముద్రాలు దాటేవాడా, ఎడారులు పర్వతాలు గడిపేవాడా, ఆకాశాలను వెతికేవాడా, నక్షత్రాలను శోధించేవాడా, పిపాసి తపస్వి, వంతెనలు నిర్మించినవాడా, వైద్యశాలలు, వస్తు ప్రదర్శనశాలలు, గ్రంథాగారాలు, పరిశ్రమాలయాలు, భూమశకటాలు, నౌకలు, విమానాలు నిర్మించినవాడా, దూరదృష్టి, దూరశ్రవణ శక్తులు సాధించినవాడా, మానవుడా. మానవుడా, రసవిజీవి, కవి, నటుడా, శిల్పాచార్య, గానకళా కోవిదుడా, వేదాంతి, విజ్ఞానధని, భావతుని, దుఃఖమయ, దయాళు, పరదుఃఖాసహనశీలి, చీమను కూడా చంపడానికి చేతులు రానివాడా, బుద్ధమూర్తి, జీసస్, సంఘపశు, శ్రమైక జీవి, శరీర పరీవృతుడా, ధర్మవర్ష పయోధుడా, రక్తగణ సమష్టి కుటుంబీ, కష్టజీవి, కార్మికుడా. మానవుడా, కూలి, మాలి, రైతు, గుడిసెలలో బ్రతికేవాడా, గంజినీళ్లు తాగి కాలం గడిపేవాడా, కడుపుడి సంతానం కలిగినవాడా, ఆకలి కన్ను. మానవుడా, తిరగబడేవాడా, ప్రశ్నించేవాడా, అన్యాయాలకు ఆహుతి కావడానికైనా జంకనివాడా, ఖైదీ, రౌడీ, కూలీకో, బేటీ. మానవుడా. మానవుడా, సంఖ్యా సమస్య. ఆ సాయంత్రం రాక్సీలో నార్మా షేరర్, బ్రాడ్వేలో కాంచనమాల, ఎటకేపుతో సమస్య తగిలిందొక విద్యార్థి. ఉడిపి శ్రీ కృష్ణ విలాస్ లో అటు చూస్తే బాదం హల్వా, ఇటు చూస్తే సేమియా ఇడ్లీ ఎంచుకునే సమస్య కలిగిందొక ఉద్యోగికి. ఆ సాయంత్రం ఇటు చూస్తే అప్పుల వాళ్ళు, అటు చూస్తే బిడ్డల ఆకలి, ఉరిపోసుకు చనిపోవడము, సముద్రమున పడిపోవడము సమస్యగా ఘనీభవించిందొక సంసారికి. దేని కొరకు? వేళ కాని వేళలలో, లేనిపోని వాంఛలకు, దారి కాని దారులలో, కానరాని కాంక్షలతో దేని కొరకు పదే పదే దేవులాడుతావు, ఆకటితో అలసటతో ప్రాపులాడుతావు. శ్రీనివాసరావు. శ్రీనివాసరావు, దేనికోసమో నడిరాత్రి కడలి వద్ద హోరుగాలి ఉపశృతిగా నీలోనే నీవేదో ఆలపించుతావు, అవ్యక్త దూహలతో ఆలసించుతావు, జగనంతా నిద్రమునికి సద్దనగిన నడిరాత్రి నీలోనే నీవేదో ఆలకించుతావు. శ్రీనివాసరావు. శ్రీనివాసరావు. కేక కేక. నిద్రకు వెలిగే నా గది లోపల చీకటిలో, చీకటి లోపల నా గదిలో, నా గదిలో చీకటిలో నేనొక్కడు ఈ నిద్రకు వెలిగే కన్నులు నిండిన కావిరితో, కావిరి నిండిన కన్నులతో, కన్నులలో కావిరితో నిద్రకు వెలిగే నేనొక్కడనై గుండెలకు కుంపటితో, కుంపటి కప్పిన గుండెలతో, గుండెలలో కుంపటితో, నా కన్నుల నా ఎడగోడల 4 దిక్కుల బాకులతో, బాకుల తోటల బాటలతో, బాటలలో బాకులతో, భగభగ భగభగ భగభగమంటే నా గది చీకటి నాలుకతో, 4 జీవిన నావులతో, నా గదిలో నావులతో, 20 కోరల 60 కొమ్ముల క్రూర ఘోర కర్కోటకులో, కోగటి కన్ను కొమ్ముటి కన్ను కర్కావపట కోటకులో, దారుణ మారణ దానవ భాషలు, భైరవ భైరవ భీకర ఘోషలు, ఘోషల భాషల ఘంటల మంటల కంటక కంఠపు గణగణలో, చిటికల మిటికల చిటపటలో నేను ఒంటరినై నిద్రకు విడివై చీకటి లోపల నా గదిలో, నా గది లోపల చీకటిలో, చీకటిలో ఆకటితో. పేదలు అంతేలే పేదల గుండెలు, అశ్రులే నిండిన గుండెలు, శ్మశానమున శశికాంతులలో చలిబారిన విధిగా మండలు, అంతేలే పేదల మూపులు, అనగాక్షర విధి ద్రోద్రోపులు, వయోధికట కుటీరముల వలె భరించవు గాథల మూపులు, అంతేలే పేదల చేతులు, శ్లగశీశిర పలాశ రీతులు, విశుష్కములు పరిపాండురములు, విచలించడి విషాద హేతులు, అంతేలే పేదల కమ్ములు, వినమ్రములు, వెకల వ్రణమ్ములు, తుకానులో తడిసిన గోమాతల కన్నుల తమ్ములు, అంతేలే పేదల బ్రతుకులు, తిరిపిమునకు పిరికెడు మెతుకులు, విరుగని దీర్ఘరాత్రిలో వాళ్ళ పగిలిడి తలపుల గతుకులు. ఎమిల్ వెర్హేరన్ రాసిన ది బోవర్ అనే గీతానికి అనువాదం. గర్జించు రష్యా. The Soviet aid force has gone into action.
న్యూస్ ఐటమ్ జూన్ 41. గర్జించు రష్యా, గాండ్రించు రష్యా, పర్జన్య శంఖం పలికించు రష్యా, దౌర్జన్య రాజ్యం ధ్వంసించు రష్యా, లేలే రష్యా, రారా రష్యా, రష్యా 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 ఓ రష్యా. వ్యక్తి స్వతసిద్ధ స్వాతంత్ర్యదాత, పతిత నిర్గతిక ప్రపంచత్రాత, భావికాల స్వర్ణ భవన నిర్మాత, లేలే రష్యా, రారా రష్యా, రష్యా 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 రష్యా. పుష్కిన్, గోగోల్, షెకోవ్, టాల్స్టాయ్, డాస్టాయెవ్స్కీ, గోర్కీ, కుప్రిన్ శిల్ప సమ్రాట్టులై జీవితం నిర్వహించి పాప పంకం నుండి పద్మాలు పుట్టించి కార్మిక స్వర్గాన్ని కరగన్న రష్యా, రష్యా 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 నా రష్యా. మార్క్స్, ఎంగిల్స్ మహాప్రవక్తలై మానవ పురోగమన మార్గాలు తిరువగా లెనిన్ తపస్సు, స్టాలిన్ సేద్యం, జగంకిన ఫలించిన సముద్రుల తేజం, యునైటెడ్ సోవియట్ సోషలిస్ట్ రాజ్యం, స్వాతంత్ర్య శత్రువుల గుండెల్లో బల్యం, పరపీడనాపరుల ప్రాణాల భైరవి, రా రష్యా, లే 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 రష్యా, రష్యా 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 ఓ రష్యా. ఈ అగ్నివర్షాలు, ఈ రక్తపాతాలు ఎలాగో వచ్చాయి ఏమైతే కానీ ఈ సమర రంగంలో ఎగరని జీవాలు ఈ సమరం తుది చూడక ఇక నిలిచిపోరాదు. తిరుగులేని ప్రతిజ్ఞ తీసుకో రష్యా. పెట్టుబడి కూటాలు కట్టుకడుతున్నాయి, పుట్టలు ఊహ కంచెల రేగుతున్నాయి, అసత్య ప్రచారకు రేడియో బాక, రాజకీయాలలో రంకు వేషాలు, మన ఫిరంగులు తెచ్చి మందిచ్చి రష్యా, విమాన బాహువులు విసురుతూ రష్యా, అనంత ప్రపంచం అంతటా నీవై నీ గొడుగు నీడలను సాగించు రష్యా, స్వతంత్రత సమానత సాధించు రష్యా, రష్యా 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 ఓ రష్యా. సుప్త కంకాళాలు మేలుకుంటున్నాయి, ప్రపంచం పడగెత్తి బుసగొట్టు లేచింది, కార్మికులు, కర్షకులు, పాలితులు, పీడితులు తెరకాలుగా పొంగి తిరగబడుతున్నారు. ప్రపంచం నీకోసం పరిపక్వంగా ఉంది, కోటి గొంతులు నిన్ను కూడి రమ్మన్నాయి, కోటి చేతులు నిన్ను కౌగిలిస్తున్నాయి. సైంటు రష్యా, జయంటు రష్యా, లే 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 రష్యా, రా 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 రష్యా, రష్యా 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 ఓ రష్యా. నిజంగానే నిఖిల లోకం నిండు హర్షం వహిస్తుందా? మానవాళికి నిజంగానే మంచి కాలం వహిస్తుందా? నిజంగానే నిఖిల లోకం హర్షిస్తుందా? దారుణ ద్వేషాగ్ని పెంచే దానవత్వం నశిస్తుందా? బానిసల సంఖ్యను ముగిసే పాడుకాలం లయిస్తుందా? సాధు సత్వపు సోదరత్వపు స్వాదుతత్వం జయిస్తుందా? జడలు విచ్చిన సుడులు తెచ్చిన కడలు నిత్యం శనిస్తుందా? నడుము తడబడి సడలి మురుగత పరవ తీరను క్రమిస్తుందా? నిజంగానే నీడలు చూడు చూడు నీడలు పొగ మేడలు, యుగ యుగాల దోపిడిలో నరనరాల రాపిడిలో వదదూరిన పొగసూరిన శాసనాల గాడలు, గాలిగాచ్చు గోడలు, చూడు చూడు నీడలు పొగ మేడలు, చూడు నీడలు పేదవాళ్ల వాడలు, నరనరాల వేదనలు తరతరాల రోదనలో పచ్చ చిక్కి విపడిన బతుకు గోడలు, పాడుపడ్డ వాడలు, చూడు నీడలు పేదవాళ్ల వాడలు, చూడు నీడలు పూలు లేని కాడలు, తరతరాల చెరసోడల రకరకాల చెరపాకుల పొగిటిలో ఒదిగిలిపడి నిర్భాగ్యపు నీడలు, ఎడారిలో ఓడలు, చూడు నీడలు పూలు లేని కాడలు, చూడు నీడలు పీడలతో క్రీడలు, చూడు నీడలు సూర్యునితో క్రీడలు, సూర్యునిగో సూదులతో క్రీడలాడు నీడలు. జగన్నాథుని రథచక్ర పతితులార దృష్టులార బాధాసత్వ దష్టులార బ్రతుకు కాలి పనికి మాలి శని దేవత రథచక్ర తిరుసులలో పడి నలిగిన దీనులార హీనులార, గూడులేని పక్షులార భిక్షులార, సకుల వలన పరిస్థితులు జనుల వలన తిరస్కృతులు సంఘానికి బహిష్కృతులు, హితాసులు హతాశుల ఏడవకండి, మీ రక్తం కలగి మీ నాడులు కదలి మీ ప్రేములు కనలి ఏడవకండి. ఓ యథానిష్ఠులార, ఓ కథావశిష్ఠులార, పతికులార భ్రష్టులార బాధాస్తులార ఏడవకండి. వస్తున్నాయి జగన్నాథ రథచక్రాలు వస్తున్నాయి. పతికులార భ్రష్టులార బయలుదేరిన రథచక్రాలు వస్తున్నాయి. సింహాచలం కదిలింది, వింధ్యాచలం తగిలింది, వింధ్యాచలం సంధ్యాచలం మహానగాలు ఎగురుతున్నాయి, మహారథం కదులుతున్నది. పూర్ణమాన జీర్ణమాన గిరిశిఖరాలు గిరగిరగిర తిరుగుతున్నాయి. పతితులార భ్రష్టులార బాధాతత్వ దష్టులార రెండో రండి. మూడవతల నీరించిన చెరువు పక్క చెట్టు నిండా గోడలతో కుండలతో చూస్తే అటు చీకటి అటు దుఃఖం పట్టు విరాశ చెరసాలను మీ కొయ్యలు కాలువలో ఆత్మహత్య దగాపడిన కన్నులార మీ బాధలు నేనెరుగుదును. వడలోపడి జగలోపడి చొలిలోపడి నవశితులు మీ బాధలు మీ గాథలు అవగాహన మాకవుతాయి. పతితులార భ్రష్టులార దగాపడిన కన్నులార మీకోసం కలం కట్టి ఆకాశం. జగన్నాథుని రథచక్ర పతితులార భ్రష్టులార బాధాసత్వ దష్టులార బ్రతుకు కాలి పంచరుసులలో పడి నలిగిన దీనులార హీనులార, గూడులేని పక్షులార భిక్షులార, సకుల వలన పరిస్థితులు జనుల వలన తిరస్కృతులు సంఘానికి బహిష్కృతులు, హితాసులు హతాశుల ఏడవకండి. మీ రక్తం కలగి మీ నాడులు కదలి మీ ప్రేములు కనలి ఏడవకండి. ఓ యథానిష్ఠులార, ఓ కథావశిష్ఠులార, పతికులార భ్రష్టులార బాధాస్తులార ఏడవకండి. వస్తున్నాయి
జగన్నాథ జగన్నాథ రథచక్రాలు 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 వస్తున్నాయి. కూడిన రథచక్రాలు రథచక్రాలు వస్తున్నాయి. సింహాచలం కదిలింది, హిమాచలం కదిలింది, నిశాచలం తగిలి సింహాచలం హిమాచలం సంధ్యాచలం సంధ్యాచలం ఎగురుతున్నాయి, కదులుతున్నది. పూర్ణమాన పూర్ణమాన శిఖరాలు గిరగిరగిరన్నాయి. పదుతులార బాధాసత్వ దస్తులార రారు రెండో రండి. నీరించిన చెరువు పక్క చుట్టూ గోనెలతో కుండలతో వాళ్ళలో ఆత్మహత్య గడవబడిన కన్నులార మీ బాధలు నేను ఎదుగుతును. వడలోతరు గడిలో తల్లిలోతగ నవశికుములు మీ బాధలు మీ గాథలు అవగాహన మాకవుతాయి. పదుతులార దృష్టులార దగాపడిన తమ్ములార మీకు సంకలం కట్టి ఆకాశపు దారులు అడావుడికి వెళ్ళిపోయే అడికి గుంటు వెళ్ళిపోయే జగన్నాథుని రథచక్ర ప్రయోగం భూమార్గం పట్టిస్తాను, భూకంపం పుట్టిస్తాను. మత బుద్ధికి నిటాక్షిపడి వికారాజ్ఞ రగిలిందట నిటాలని వికారాక్షి వికారాక్షి భావాలను ప్రపంచాన్ని చేపెట్టి హింసన జన సంసరచన ధ్వంసన జన హింసరచన విషవాయు మరఫిరంగి తర్పేదోతో విలయం అది సమరం అటోటు దిగిపోతుంది. సంరంభం క్షోభం సమ్మర్దన సంఘర్షణ హలాహలం పగచూరింది, ప్రవాహం చెలరేగింది. ఒపితులార శ్రేష్ఠులార ఇది శోభం ఇది సమరం. ఈ ఎగిరి మహిళ బేగ ఈ పండిన మంట పంట ద్రోహాలను తొలగొట్టి దోషాలను తుడిచిపెట్టి స్వాతంత్ర్యం స్వభావం సౌభద్రం సౌభద్రం పునాదుల ఇల్లు లేచి జనావళికి శుభం పూచి శాంతి శాంతి కాంతి శాంతి జగమంతా జయిస్తుంది. ఈ స్వప్నం నిజమవుతుంది, ఈ స్వర్గం నిజమవుతుంది. పతితులార భ్రష్టులార బాహాసత్పదష్టులార దగాపడిన తమ్ములార ఏడవకండి వచ్చేసాయి విచ్చేసాయి జగన్నాథ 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 రథచక్రాలు జగన్మధుని రథచక్రాలు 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 రారండో రండి. ఈ లోకం మీరేనండి, మీ రాజ్యం మీరేనండి.